끔찍한 흉터를 지닌 버림받은 무관의 손을 잡을 것인가? 아니면 탐욕스러운 늙은 권신의 접실로 비참하게 순응할 것인가? 낯선 조선 땅, 병약하고 가련한 양반집 규수, 물레의 몸에서 눈을 뜬 그녀는 정해진 파멸의 길을 맹렬히 거부한다. 살아남기 위해 그녀가 벼랑 끝에서 선택한 이는 바로 세상에서 짐승이라 조롱받는 상처투성이 사내 강원이었다. 하지만 두 사람의 맹세 앞에는 지독한 피바람이 들이닥친다. 권력을 탐하는 독사 같은 계모, 나라를 갉아먹는 부패한 권신들, 그리고 복수심에 불타는 끔찍한 과거의 망령이 그들의 숨통을 무자비하게 조여온다. 이 거대한 덫에서 단 한 걸음이라도 헛디딘다면 끔찍한 멸문지화와 함께 모든 것을 잃게 될 것이다. 시대를 초월한 기민한 지략과 무자비한 칼날은 과연 이 잔혹한 운명의 사슬을 산산조각 낼 수 있을까? 피비린내 나는 폭풍 우 속 조선 팔도를 뒤흔들 숨막히는 반격이 지금 시작된다. 안녕하세요 여러분. 마음을 쉬어가고 싶은 순간, 이야기로 위로받고 싶은 시간에 세월을 찾아주셔서 진심으로 감사합니다. 구독과 좋아요는 채널시키는 큰 힘이 됩니다. 여러분의 알을 따뜻하게 채워드리겠습니다. 편안한 마음으로 함께 이야기에 빠져보세요. 깊은 병상에서 눈을 뜬 물레는 식은 땀으로 젖은 이불을 꽉 쥐었다. 희미한 촛불 아래 비친 자신의 손은 뼈만 남은 듯 앙상했다. 분명 낯선 천장이었으나 머릿속으로 밀려드는 기억들은 이 연약한 육신이 겪어온 서름과 한을 고스란히 전해주었다. 알 수 없는 기운에 이끌려 과거의 시간, 조선이라는 낯선 세상의 병약한 여인으로 다시 태어난 것이다. 숨을 쉴 때마다 가슴이 찢어질 듯 아팠지만 그녀의 눈동자만은 매섭게 빛났다. 기억을 더듬어 보니 이 가련한 여인에게는 곧 조정의 실세인 고위 권신과의 혼약이 내려질 참이었다. 겉으로는 화려한 영전이었으나 실상은 늙고 탐욕스러운 자의 접실로 팔려가는 비참하고 끔찍한 운명이었다. 물레는 핏기가 가신 입술을 꽉 깨물며 절대로 그 정해진 파멸의 길을 걷지 않겠다고 굳게 다짐했다. 병든 몸을 이끌고 방문 밖으로 나선 그녀는 놀라 달려오는 부모를 향해 단호하고 서늘한 목소리로 그 혼사를 당장 물려달라 청했다. 가문의 쇠락을 막고자 억지 혼인을 추진했던 부친은 딸의 결연하고 차가운 태도에 크게 당황하여 한동안 말을 잇지 못했다. 평소라면 그저 고개를 숙이고 눈물만 훔쳤을 물레가 꼿꼿하게 허리를 펴고 가문의 위신보다 자신의 목숨과 앞날이 더욱 중하다고 당당히 항변했기 때문이다. 그녀는 더 이상 억울하게 희생당하며 쓰러지는 유약한 여인이 아니었다. 부친의 깊은 한숨과 모친의 안타까운 오열 속에서도 물레는 한치도 물러서지 않고 자신의 새로운 맹세를 속으로 굳게 다졌다. 답답하고 무거운 집안 공기를 벗어나고자 물레는 비틀거리는 위태로운 걸음으로 조용한 나루터 근처의 강가로 천천히 향했다. 시원하게 불어오는 차가운 강바람이 창백한 뺨을 스치자 복잡하게 얽혀있던 머릿속이 조금씩 맑아지고 차분해지는 듯했다. 잔잔하게 흘러가는 푸른 강물을 묵묵히 바라보며 그녀는 앞으로 이 험난하고 낯선 조선 땅에서 과연 어찌 살아남아야 할지 깊고 고독한 상념에 잠겼다. 귓가에 아련하게 들려오는 물새 우는 소리만이 그녀의 쓸쓸한 마음을 조용히 위로해주고 있었다. 그 평화롭고 고요한 정막을 단숨에 깨뜨린 것은 다급하게 울려 퍼지는 어린아이의 날카롭고 처절한 비명이었다. 강둑 가장자리에서 위태롭게 장난을 치던 아이 하나가 그만 중심을 잃고 거센 강물 속으로 속절없이 빠져버린 것이다. 주변을 둘러보아도 당장 도움을 청할 장정이나 어른은 아무도 보이지 않았고 아이의 허우적거리는 가녀린 손길은 점점 어두운 물 아래로 가라앉고 있었다. 물레는 자신의 병약하고 위태로운 몸 상태를 미처 헤아릴 겨를도 없이 치마폭을 걷어쥐고 차가운 강물 속으로 지체 없이 뛰어들었다. 사방을 무섭게 에워싸는 매서운 강물의 한기가 단숨에 뼛속 깊이 스며들며 연약한 숨통을 무자비하게 조여왔다. 물을 잔뜩 머금은 비단 옷가지들은 쇳덩이처럼 무거워져 그녀의 팔다리를 어두운 강바닥으로 거칠게 끌어당겼다.
가까스로 허우적거리는 아이의 옷깃을 단단히 움켜쥐었으나 거친 물살을 거슬러 안전한 늪으로 헤엄쳐 가기에는 그녀에게 남은 기력이 턱없이 부족했다. 흐려지는 의식 속에서 또다시 이렇게 허무하고 비참하게 목숨을 잃을 수는 없다는 강렬한 생의 의지가 뜨겁게 솟구쳤지만 몸은 점점 깊은 심연으로 속절없이 가라앉고 있었다. 절체절명의 아득한 순간 둔탁하고 묵직한 파열음과 함께 거대한 물보라가 일며 누군가 망설임 없이 강물로 몸을 던졌다. 강철같이 억센 팔뚝이 차가운 물속으로 가라앉던 물레의 가녀린 허리를 단단하고 거칠게 감싸 안았고 다른 한 손으로는 기절한 아이를 번쩍 들어올렸다. 눈을 제대로 뜰 수조차 없는 거센 물살 속에서도 미지의 사내는 태산처럼 흔들림 없는 굳건한 몸놀림으로 두 사람을 댐으로 이끌었다. 물레는 자신을 죽음의 문턱에서 구원해준 그 듬직하고 따스한 품에 의지한 채 끝내 까무스름하게 정신을 잃고 말았다. 짐승처럼 콜록거리며 뿜어낸 쓴물과 함께 간신히 다시 의식을 찾았을 때 물레의 흐릿한 시야에 가장 먼저 들어온 것은 흠뻑 젖은 무관의 늠름하고 거대한 자태였다. 사내의 얼굴 한편에는 과거의 험난하고 잔혹했던 전장을 증명이라도 하듯 길고 흉측한 칼자국 흉터가 짙게 새겨져 있었다. 그는 추위와 두려움에 바들바들 떠는 물레를 무심한 듯 하면서도 몹시 깊은 눈길로 가만히 내려다보더니 말없이 자신의 온기가 남은 두툼한 겉옷을 벗어 그녀의 젖은 어깨 위로 포근히 덮어주었다. 몹시 투박하고 거친 손길이었지만 그 안에는 말로 다 할 수 없는 깊고 묵직한 다정함이 조용히 배어 있었다. 파랗게 질려 떨리는 입술을 힘겹게 달싹이며 물레가 간신히 생명의 은인에게 조남을 묻자 사내는 무뚝뚝하지만 유난히 맑고 깊은 음성으로 강원이라 짧게 답했다. 그 두 글자의 이름이 귓가에 선명하게 맴도는 순간 물레에 굳어있던 심장은 벼락을 맞은 것처럼 거세고 아프게 요동치기 시작했다. 강원, 그는 바로 자신이 파악하고 있던 그 비극적인 이야기 속에서 평생토록 억울한 오명과 지독한 상처만을 안고 쓸쓸히 살아가야만 했던 가엾고 외로운 무관이 아니던가. 차가운 강바람이 몰아치는 나루터에서 물레는 자신과 이 사내에 끊어질 수 없는 운명이 비로소 거대한 소용돌이 속으로 단단히 얽혀들기 시작했음을 본능적으로 강렬하게 깨달았다. 강가에서 벌어진 위태로운 사건 이후 물레의 가슴 속에는 강원이라는 사내의 묵직한 그림자가 깊게 자리 잡았다. 세상 사람들은 그의 얼굴에 흉측하게 새겨진 참혹한 흉터와 겉으로 도는 흉흉한 소문만을 입에 올리며 꺼림칙하게 여겼으나 그녀의 생각은 달랐다. 자신을 구하기 위해 망설임 없이 거센 죽음의 물살 속으로 뛰어들던 그 단단하고 뜨거운 품속의 온기를 물레는 생생하게 기억하고 있었다. 병약한 규수라는 굴레에 얽매여 비참한 운명에 순응하기보다 차라리 벼랑 끝에 서 있는 저 외롭고 강인한 무관과 남은 생을 함께 개척해 나가는 것이 100번 낫다고 굳게 결심했다. 은은한 달빛이 고요하게 내려앉은 깊은 밤, 물레는 부모의 눈을 피해 조심스럽게 인적 드문 담장을 넘어 밖으로 나섰다. 밤이슬을 머금은 차가운 공기가 옷깃을 파고들었지만 그녀의 발걸음은 그 어느 때보다 가볍고 단호하게 앞으로 나아갔다. 강원이 칩거하고 있다는 낡고 스산한 관사로 향하는 내내 심장은 터질 듯 거세게 요동쳤으나 결코 두려움 때문은 아니었다. 자신의 운명을 스스로 비틀어버리겠다는 처절하고도 강렬한 의지가 가녀린 몸뚱어리 안에서 뜨거운 불길처럼 타오르며 그녀를 자꾸만 앞으로 거침없이 이끌고 있었기 때문이다. 낡은 관사마당에 다다르자 스산한 바람을 가르는 날카롭고 묵직한 파공음이 적막한 어둠을 차갑게 찢고 들려왔다. 흐릿한 달빛 아래 윗옷을 훌렁 벗어 던진 채 묵묵히 목검을 휘두르는 강원의 늠름하고 거대한 등판이 선명하게 눈에 들어왔다. 거칠게 숨을 몰아쉴 때마다 굵은 땀방울이 구릿빛 피부를 타고 흘러내렸고 곳곳에 남겨진 무수한 흉터들은 그가 견뎌온 모진 세월의 고통을 짐작하게 했다. 물레는 숨을 죽인 채 그 역동적이고 고독한 무물을 홀린 듯이 바라보며 묘한 떨림과
깊은 연민이 동시에 가슴을 벅차오르게 함을 느꼈다. 허공을 매섭게 가르던 강원의 검기가 돌연 허공에서 우뚝 멈춰서더니 짐승처럼 날카로운 시선이 물레가 숨어있는 어두운 수풀 쪽을 정확히 향했다. 한밤중에 찾아온 불청객의 얕고 가느다란 숨소리를 단숨에 알아챈 그는 굳은 표정으로 검을 거두고 서서히 다가오며 무거운 침묵을 지켰다. 당황하여 도망칠 법도 한 상황이었으나 물레는 오히려 당당하게 허리를 펴고 수풀을 헤치며 밝은 달빛 아래로 자신의 하얗고 앳된 얼굴을 온전히 드러냈다. 뜻밖에도 며칠 전 자신이 목숨을 구해주었던 그 병약하고 가련한 양반집 규수가 눈앞에 서 있자 강원의 거친 눈썹이 미세하게 꿈틀거렸다. 어찌하여 이 깊고 험한 밤에 규수가 홀로 이런 누추한 곳까지 발걸음을 하였소. 강원의 낮고 긁는 듯한 목소리에는 깊은 경계심과 당혹감이 동시에 짙게 배어 있었다. 물레는 그의 흉측한 상흔을 똑바로 마주보면서도 단 한 번도 시선을 피하지 않고 맑고 또렷한 음성으로 대답했다. 소녀 나으리께 제 남은 평생을 의탁하고자 이리 염치불고하고 어둠을 틈타 찾아왔사옵니다. 부디 저의 낭군이 되어 이 험난하고 숨막히는 세상으로부터 저를 온전히 거두어 주시옵소서. 그 거침없고 당돌한 청혼에 굳건하던 강원의 두 눈이 크게 흔들리며 당혹스러움을 감추지 못했다. 강원은 기가 막힌다는 듯 쓰디쓴 헛웃음을 지으며 자신의 거칠고 흉터투성이인 얼굴을 투박한 손으로 쓸어내렸다. 규수께서는 세간에 떠도는 나에 대한 끔찍하고 흉흉한 소문들을 정녕 듣지 못하셨소이까. 나는 가문에서 버림받은 비천한 자식이자 온몸에 씻을 수 없는 더러운 상흔을 새긴 흉측한 사내에 불과하오. 그의 목소리에는 오랜 세월 사람들의 멸시와 조롱 속에서 깎이고 다듬어진 지독한 체념과 깊은 상처가 고스란히 묻어났다. 행여나 자신의 어두운 그림자가 티 없이 맑은 이 여인의 앞길마저 진흙탕으로 끌어내릴까 두려워 그는 애써 차갑게 밀어내려 했다. 하지만 물레는 조금도 위축되지 않고 오히려 한 걸음 더 그에게 다가가며 달빛처럼 환하고 결연한 미소를 지어 보였다. 세상의 어리석은 눈먼 자들이 지어낸 가벼운 새치어의 농간 따위는 소녀에게 털끝만큼도 중요치 않사옵니다. 제가 똑똑히 기억하는 것은 차디찬 사지의 물속에서 망설임 없이 저를 건져 올리던 나으리의 그 뜨겁고 고결한 진심뿐입니다. 그녀의 단단하고 흔들림 없는 눈동자 속에는 거짓없는 순수한 믿음과 맹목적인 신뢰가 가득 담겨 반짝이고 있었다. 강원은 평생 자신을 이토록 올곧고 따스한 시선으로 바라봐주는 이를 처음 마주하고 거센 감정의 동요를 느꼈다. 얼음장처럼 차갑게 굳어있던 강원의 단단한 마음속 깊은 곳에서 정체 모를 뜨거운 감정이 둑을 허물듯 거세게 터져나오기 시작했다. 세상의 손가락질을 묵묵히 감내하며 오직 죽음만을 곁에 두고 살아가던 고독한 사내에게 이 연약하지만 눈부시게 당찬 여인은 너무도 강렬한 빛이었다. 한참 동안 물레의 맑은 눈망울을 뚫어지라 응시하던 그는 마침내 깊은 한숨과 함께 굳게 다물었던 입술을 천천히 열었다. 나와 얽히면 규수의 앞날에 피바람이 몰아칠지도 모르오. 허나 정녕 후회하지 않겠다면 이 거칠고 볼품없는 목숨을 바쳐서라도 그대를 평생토록 온전히 지켜내겠소. 강원의 묵직하고 결연한 다짐이 적막한 밤공기를 가르고 울려 퍼지자 물레의 팽팽했던 긴장이 스르르 풀리며 뺨을 타고 안도와 기쁨의 눈물이 한 방울 흘러내렸다. 비록 화려한 예물도 축복하는 하객도 없는 초라한 달빛 아래의 약조였지만 두 사람의 가슴 속에는 그 어떤 장엄한 혼례보다도 성스럽고 굳건한 맹세가 깊이 새겨졌다. 버림받은 상처투성이의 짐승 같은 무관과 죽음의 문턱에서 스스로 운명을 비튼 병약한 규수의 시선이 허공에서 뜨겁게 얽혀들었다. 차가운 밤바람 속에서도 서로를 향한 두 사람의 시선은 세상을 다 얻은 듯 눈부시게 타오르며 새로운 내일을 예고하고 있었다. 강원의 본가는 겉으로는 위세당당한 명문가였으나 그 깊은 안채에는 독사보다 교활하고 잔혹한 계모가
무소불위의 권력을 휘두르고 있었다. 그녀는 병상에 누워 거동조차 불편한 강원의 부친을 은밀하고 집요하게 학대하며 가문의 모든 재물과 실권을 자신의 핏줄에게만 빼돌리려 혈안이 되어 있었다. 오랜 세월 변방을 떠돌다 돌아온 강원이 그녀의 눈에는 눈의 가시처럼 몹시 거슬렸고 호시탐탐 그를 집안에서 완전히 내쫓을 악랄한 구실만을 찾고 있었다. 오랜만에 아비의 초췌한 병상을 찾은 강원은 멍든 노구와 빛을 잃은 흐릿한 눈동자를 마주하고 억장이 무너져 내리는 듯한 참담함을 느꼈다. 계모는 겉으로는 지극정성으로 병구안을 하는 척 가식적인 눈물을 흘렸지만 보이지 않는 곳에서는 독한 탕약을 강제로 밀어넣으며 늙은 지아비를 짐승만도 못하게 핍박하고 있었다. 끓어오르는 분노에 당장이라도 허리춤에 검을 뽑아 들고 싶었으나 조선의 엄격한 효의 법도는 자식이 부모를 함부로 벌하는 것을 엄격히 금지하고 있어 그저 피눈물만 삼켜야 했다. 이 답답하고 억울한 사연을 전해들은 물레는 비통함에 잠긴 강원의 거친 손을 따스하게 맞잡으며 서늘하고도 예리한 눈빛을 번뜩였다. 무작정 분노를 터뜨려 하극상의 큰 죄를 뒤집어 쓰는 대신 적의 끝없는 탐욕을 역으로 이용해 그들 스스로 파멸의 늪에 빠지게 만들어야 한다고 차분하게 조언했다. 그녀는 미래의 기억 속에서 얻은 통찰력을 바탕으로 계모가 몰래 가문의 재산을 빼돌려 사체를 융통하고 있다는 치명적인 약점을 파고들 치밀하고 완벽한 덫을 조용히 설계하기 시작했다. 물레의 은밀한 지시에 따라 강원은 일부러 술에 취해 방탕하게 굴며 계모의 의심을 거두고 방심하도록 철저하게 연기를 펼쳤다. 그가 가문의 소중한 문서들을 훔쳐내어 노름판에 탕진하려 한다는 거짓 소문을 교묘하게 저잣거리에 흘리자 탐욕에 눈이 먼 계모는 쾌재를 부르며 덫을 향해 스스로 걸어 들어왔다. 그녀는 이 기회에 강원을 도적질한 페류나로 몰아 영원히 쫓아내고 아비의 남은 전담마저 모두 자신의 명의로 빼돌리기 위해 관아의 아전들까지 은밀히 매수하는 무리수를 두었다. 어두운 밤 계모가 몰래 빼돌린 문서를 사채업자에게 넘기려는 찰나 숨어있던 강원과 관아의 포졸들이 현장을 들이닥치며 일망타진했다. 미리 물레의 서신을 받고 대기 중이던 강직한 판관은 매수된 아전들을 즉각 하옥시키고 계모의 파렴치한 횡령과 노인학대죄를 엄중하게 물었다. 꼼짝없이 궁지에 몰린 그녀는 땅바닥에 엎드려 살려달라 추하게 발버둥쳤으나 강원의 차갑고 분노 어린 시선 앞에서는 어떤 변명도 통하지 않았고 결국 가문의 모든 권리를 내려놓아야만 했다. 관아의 엄정한 판결에 따라 계모는 쫓겨나듯 초라한 것처로 유배되었고 핍박받던 강원의 부친은 비로소 지옥 같은 고통에서 벗어나 안식을 찾을 수 있었다. 뿔뿔이 흩어졌던 가문의 방대한 전답과 재물들은 정당한 적장자인 강원의 이름으로 온전히 귀속되었으며 그는 묵은 체증이 씻겨 내려가는 듯한 크나큰 후련함을 느꼈다. 평생 자신을 짓누르던 어둡고 무거운 족쇄를 단숨에 끊어내준 물레의 비상한 지략과 담대함에 강원은 다시 한번 뼛속 깊은 경의와 맹렬한 사랑을 느꼈다. 한편 강원이 가문의 실권을 장악하고 억울한 누명을 벗었다는 통쾌한 소식이 물레의 집안에도 바람처럼 빠르게 전해졌다. 처음에는 병약한 딸이 얼굴에 흉측한 상흔을 가진 사내와 몰래 정을 통했다는 사실에 크게 노발대발했던 물레의 부친도 사뭇 태도를 달리했다. 부조리를 타파하고 당당히 가문의 주인이 된 강원의 강직한 성품과 딸을 향한 진실되고 깊은 애정에 감복한 집안 어른들은 마침내 굳게 닫혔던 마음의 문을 열고 두 사람의 혼사를 정식으로 허락하였다. 며칠 후 강원은 화려한 비단 대신 정갈한 무관의 관복을 갖춰 입고 정성스레 준비한 함을 진 채 당당한 걸음으로 물레의 본가에 들어섰다. 그의 얼굴을 가로지른 거친 흉터는 더 이상 흠절이 아니라 모진 풍파를 이겨낸 사내의 자랑스러운 훈장처럼 듬직하고 기백 넘치게 빛나고 있었다. 대청마루에 무릎을 꿇고 정중하게 혼인을 청하는 그의 굳건한 모습, 뒤로 발을 쳐놓은 방 안에서 물레는 붉게 달아오른 뺨을 감싸며
수줍고도 벅찬 미소를 지었다. 말도 많고 탈도 많았던 두 사람의 인연은 숱한 위기와 주변의 차가운 시선을 딛고 비로소 눈부신 결실을 맺을 준비를 마쳤다. 버림받은 짐승 같았던 무관은 세상을 다스릴 지혜를 품은 현명한 여인을 얻었고, 병약하고 가련했던 규수는 자신의 목숨을 바쳐 지켜줄 천하제일의 방패를 손에 쥐게 된 것이다. 뜰에 피어난 화사한 매화꽃 향기가 두 사람의 새로운 시작을 다정하게 축복하듯 부드러운 바람을 타고 온 집안을 달콤하고 포근하게 물들이고 있었다. 드디어 두 사람의 혼례일이 밝아오자 문방의 저택은 붉은 청사초롱과 화사한 비단 장식으로 눈부시게 꾸며졌다. 도성의 네로라 하는 양반들은 병약하기로 소문난 물레와 거친 흉터를 지닌 무관, 강원의 혼사 소식에 놀라움을 금치 못하며 수군거렸다. 그러나 잔칫집의 감도는 활기차고 경사스러운 기운은 그들의 얄팍한 호기심과 시기를 단숨에 잠재울 만큼 뜨겁고 강렬했다. 마당을 가득 채운 축하객들의 웅성거림 속에서 조선 팔도에서 가장 기이하고도 아름다운 혼례가 마침내 장엄한 막을 올릴 준비를 마쳤다. 안채에서 붉은 화롯을 곱게 차려입고 연지곤지를 찍은 물레의 자태는 그야말로 하늘에서 내려온 선녀와 같이 눈부시게 아름다웠다. 과거에 창백하고 병약했던 규수의 흔적은 온데간데 없이 사라지고 오직 생기와 기품이 넘치는 당당한 신부의 모습만이 찬란하게 빛나고 있었다. 머리에 얹은 무거운 칠보화관이 조금 버거웠으나 그녀의 입가에는 앞으로 펼쳐질 새로운 삶에 대한 벅찬 설렘과 기쁨의 미소가 떠나지 않았다. 물레는 거울 속에 비친 자신의 낯설고도 눈부신 모습을 바라보며 가슴 벅찬 숨을 길게 내쉬었다. 위풍당당한 백마를 타고 나타난 강원은 푸른 관복을 차려입은 늠름한 자태로 단숨에 좌중의 시선을 묵직하게 사로잡았다. 얼굴을 가로지른 거친 흉터조차 그가 뿜어내는 압도적인 기백과 깊은 눈빛에 가려져 오직 듬직하고 거대한 장수의 위엄만을 더욱 돋보이게 할 뿐이었다. 푸른 하늘 아래 기러기를 바치고 백년 가약을 맹세하는 교배례가 엄숙하게 치러지는 동안 두 사람의 시선은 허공에서 뜨겁게 얽혀들었다. 천지신명 앞에 엎드려 절을 올리며 두 사람은 어떠한 고난이 닥쳐도 서로의 굳건한 방패가 되어주리라 속으로 깊이 맹세했다. 어둠이 짙게 깔리고 은은한 달빛이 신방을 비출 무렵 물레의 오라비들이 짙대은 미소를 지으며 신랑인 강원의 앞길을 가로막아 섰다. 귀한 누이를 험난한 무관에게 내어주는 것이 못내 아쉬웠던 그들은 커다란 술독을 내어오며 무리한 주량과 까다로운 병법서의 문구를 들이밀며 짙댐은 시험을 걸어왔다. 살벌한 전장과 척박한 변방에서 뼈가 굵은 강원에게 이 정도의 장난스러운 시험은 그저 귀엽고 싱거운 여흥에 불과했다. 그는 태산처럼 미동도 없이 앉아 오라비들이 건네는 독한 술잔을 물처럼 시원하게 연거푸 들이켰다. 강원은 수십 잔의 독주를 비워내면서도 안색 하나 변하지 않았고 오히려 날카로운 눈빛으로 오라비들이 던지는 복잡한 병법의 이치를 술술 막힘없이 풀어내었다. 그의 압도적인 기백과 깊은 학식 앞에 기세를 올리던 오라비들은 결국 혀를 내두르며 하나둘씩 자리에 쓰러져 고꾸라지고 말았다. 강원은 크게 취한 척 비틀거리는 연기를 슬쩍 곁들이며 허허롭게 웃고는 처남들의 너른 양해를 구한 뒤 마침내 고요한 신방으로 향했다. 문 밖에서 왁자지껄하게 쓰러진 오라비들의 코치는 소리가 그의 승리를 유쾌하게 증명하고 있었다. 조심스럽게 문을 열고 신방 안으로 들어서자 붉은 촛불에 일렁이는 불빛 아래 고개를 숙이고 앉아있는 물레의 가녀린 실루엣이 그림처럼 시야에 들어왔다. 방 안을 가득 채운 은은한 향내와 고요한 정막이 강원의 굳센 심장을 난생 처음으로 이토록 미친 듯이 거세게 뛰게 만들었다. 그는 묵직한 발걸음으로 다가가 떨리는 투박한 손길로 신부의 얼굴을 가리고 있던 얇은 덮개를 조심스럽게 위로 걷어 올렸다. 붉은 빛에 물든 물레의 맑은 눈망울과 마주친 순간 강원은
세상을 다 가진 듯한 아찔한 환희에 깊이 사로잡혔다. 험난하고 거친 이 사내의 손을 기꺼이 잡아주어 참으로 고맙고 또 눈물 겹도록 황송하오. 강원의 낮고 쉰 목소리에는 그 어떤 화려한 미사 여구보다도 진실하고 뜨거운 애정이 뚝뚝 묻어났다. 물레는 수줍게 피어오르는 미소를 머금고 그의 투박하고 커다란 손을 양손으로 부드럽게 감싸 쥐며 화답했다. 소녀야말로 깊고 캄캄한 어둠 속에서 저를 구원해 주신 서방님과 평생을 함께하게 되어 더할 나위 없이 벅차고 기쁘옵니다. 두 사람의 진심이 오가는 그 순간 심방 안의 공기는 한없이 달콤하고 따스하게 젖어들었다. 두 사람은 표주박을 나누어 합근래의 맑은 술을 마시며 두 개의 다른 삶이 비로소 완전한 하나로 굳게 결합하였음을 조용히 자축했다. 강원은 세상에서 가장 부서지기 쉬운 귀한 보물을 다루듯 물레의 머리에서 무거운 장신구들을 하나씩 조심스럽게 내려주었다. 그의 따뜻하고 억센 팔이 그녀의 얇은 어깨를 포근하게 감싸 앉아 물레는 오랜 세월 짊어져온 모든 긴장과 두려움을 내려놓고 그 든든한 품에 온전히 안겼다. 일렁이는 촛불이 조용히 꺼지고 두 사람의 그림자가 애틋하게 하나로 포개어지며 깊고 뜨거운 밤이 저물어갔다. 혼례를 올린 지 달포가 지나 강원이 한양의 요직으로 발령을 받자 두 사람은 도성 한복판으로 거처를 옮기게 되었다. 조선 팔도의 모든 진귀한 물산과 수많은 인파가 모여드는 운종가의 번화하고 왁자지껄한 풍경은 물레의 가슴 속에 잠들어 있던 뜨거운 열망을 강렬하게 일깨웠다. 과거의 병약하고 수동적이었던 굴레를 완전히 벗어던진 그녀는 더 이상 사대부 여인이라는 답답하고 좁은 내당의 규범 속에 얌전히 갇혀 있을 생각 따위는 추호도 없었다. 미래의 낯선 지식과 경험을 온전히 품고 있는 그녀의 눈망울은 거대한 상단의 안주인으로서 새로운 세상을 개척하려는 야심으로 밝게 빛났다. 물레는 한양의 크고 작은 저잣거리를 샅샅이 돌며 조선 백성들의 밥상에 오르는 흔한 식재료와 투박한 향신료들을 예리하고 꼼꼼한 시선으로 분석하기 시작했다. 이윽고 그녀는 다가올 미래의 기억 속에 깊이 각인되어 있던 특별하고 신비로운 조리 비법들을 조선의 전통적인 재료와 절묘하게 융합하는 과감한 실험에 돌입했다. 밤낮을 가리지 않고 부뚜막 앞을 지키며 수백 번의 실패와 수정을 거듭한 끝에 마침내 천하의 입맛을 단숨에 사로잡을 기막힌 풍미의 독창적인 양념과 간편한 먹거리들이 그녀의 섬세한 손끝에서 눈부시게 탄생했다. 처음에는 명망 높은 무관의 아내가 장사치들의 거친 틈바구니에 뛰어드는 것을 염려하던 강원도 물레의 흔들림 없는 열정과 비상한 재능 앞에서는 두 손을 들고 말았다. 그는 묵묵히 자신의 든든한 배경을 활용하여 도성 한 구석에 널찍하고 반듯한 공방을 마련해 주었고 믿을 만한 일꾼들까지 세심하게 선발하여 그녀의 새로운 시작을 전폭적으로 지지해 주었다. 강원의 든든한 외조와 맹목적인 믿음에 깊이 감동한 물레는 제일미라는 거창하고도 당당한 현판을 내걸고 본격적으로 한양 상권의 거대한 맹주를 향한 첫걸음을 힘차게 내디뎠다. 제일미에서 쏟아져 나온 진기하고 맛깔스러운 음식들은 순식간에 운종가 일대에 크나큰 파란을 일으키며 도성 사람들의 입맛을 무섭게 매료시켰다. 평범한 저잣거리의 백성들부터 까다로운 입맛을 자랑하는 고관대작의 미식가들까지 매일 아침 물레의 공방문이 열리기만을 학수고대하며 긴 줄을 늘어설 정도였다. 그녀가 독창적으로 개발한 특제 비법 양념은 천금을 주고도 구하기 힘든 귀한 진상품처럼 여겨졌고 상단의 창고에는 밤낮 없이 밀려드는 엄청난 주문 덕분에 은화와 엽전이 산더미처럼 수북하게 쌓여가기 시작했다. 상단이 날이 갈수록 무서운 기세로 번창하자 기존의 한양 상권을 장악하고 있던 시기심, 많은 상인들의 견제와 비열한 방해 공작도 덩달아 극심해졌다. 그들은 왈패들을 은밀히 고용하여 공방의 소중한 식재료를 몰래 망가뜨리거나
물레가 파는 음식에 독이 들어있다는 악의적이고 흉흉한 헛소문을 퍼뜨리며 안간힘을 썼다. 하지만 혹독하고 잔인한 미래의 삶에서 이미 산전수전을 다 겪어낸 물레는 이런 얄팍하고 유치한 수작들에 결코 당황하거나 나약하게 흔들리지 않고 오히려 서늘한 미소를 지으며 반격의 기회를 노렸다. 물레는 은밀하게 사람을 풀어 헛소문의 근원지를 정확하게 추적하는 한편 상단을 음해하려던 왈패들을 역으로 매수하여 배후의 비열한 상인들을 관아에 남김없이 고발하도록 철저하게 조종했다. 동시에 제일미의 위생과 조리 과정을 백성들에게 투명하게 공개하는 파격적인 연회를 베풀어 악의적인 뜬소문들을 단숨에 불식시키고 백성들의 굳건한 신뢰를 더욱 단단하게 다졌다. 그녀의 냉철하고도 기민한 대처 앞에서는 아무리 교활한 늙은 상인들이라 할지라도 속수무책으로 무너질 수밖에 없었고 한양 상권의 판도는 점차 물레의 소나기로 완벽하게 쥐어지기 시작했다. 음식 상단으로 막대한 부와 명성을 거머쥔 물레의 야심찬 행보는 결코 그곳에 머무르지 않고 더욱 거침없이 뻗어나갔다. 그녀는 여인들의 내밀한 욕망과 시대를 앞서가는 탁월한 미적 감각을 발휘하여 화려하면서도 실용적인 비단옷과 독창적인 장신구를 생산하는 새로운 공방까지 연이어 도성의 문을 열었다. 조선팔도 어디에서도 볼 수 없었던 기품 있고 세련된 디자인은 왕실의 지체 높은 여인들과 고위 관료의 부인들 사이에서 순식간에 선풍적인 인기를 끌며 물레를 도성 최고의 거상으로 확실하게 자리매김하게 만들었다. 저물어가는 붉은 노을을 바라보며 번잡한 운종가를 내려다보는 물레의 입가에는 거칠고 험난한 운명을 스스로 개척해낸 자만이 가질 수 있는 깊고 충만한 자부심이 짙게 배어났다. 병약하고 쓸모없는 규수라는 과거의 비참한 꼬리표는 이미 먼지처럼 완벽하게 사라졌고 그녀의 이름은 한양 도성에서 가장 막강한 부와 권력을 상징하는 눈부신 존재가 되어 있었다. 이제 그녀의 등 뒤에는 그 어떤 거센 풍파가 닥쳐와도 흔들리지 않을 거대한 경제적 제국과 천군만마보다 든든한 지아비 강원이 철벽처럼 굳건하게 버티고 서 있었다. 강원은 아내가 일구어낸 거대한 상단의 눈부신 성공을 묵묵히 지켜보면서도 가슴 한구석에 피어오르는 묘한 위화감을 좀처럼 지울 수 없었다. 과거 병약하여 바깥 출입조차 제대로 하지 못했다던 양반집 규수가 어찌 이토록 능숙하게 거친 상인들을 다루고 세상의 이치에 밝단 말인가? 특히 그녀가 물에 빠진 아이를 망설임 없이 구했던 일이나 기이한 음식의 조리법을 알아내고 장부에 적어 내려가는 낯선 서체는 의문을 더했다. 시간이 흐를수록 그는 곁에 있는 여인이 진짜 물레가 아닐지도 모른다는 깊은 의심을 품게 되었다. 짙은 어둠이 무겁게 내려앉은 고요한 안방에서 강원은 마침내 오랫동안 억눌러왔던 묵직한 질문을 조심스럽게 꺼내어 놓았다. 부인, 당신은 대체 누구란 말이오? 내가 알던 문방의 연약하고 가련한 규수는 이토록 거친 물살을 두려워하지도 않으며 천하를 호령할 무서운 지략을 품고 있지도 않았소. 그의 낮고 쉰 목소리에는 날카로운 추궁보다는 깊은 혼란과 이를지도 모른다는 두려움이 짙게 배어 있었다. 행여나 서늘한 진실을 마주하는 순간 지금의 이 눈부신 행복이 한낱 신기루처럼 허망하게 부서질까봐 그는 거칠게 떨고 있었다. 갑작스러운 남편의 묵직한 물음에 물레의 하얗고 고운 얼굴이 순식간에 창백하게 질려버렸으나 그녀는 결코 그의 강렬한 시선을 피하지 않았다. 언젠가는 반드시 털어놓아야만 할 거대한 숙명이었기에 그녀는 천천히 숨을 고르며 굳게 닫혔던 입술을 힘겹게 열어 오랫동안 감춰둔 진실을 고백했다. 그녀는 자신이 이 시대의 진짜 물레가 아니라 아득히 먼 미래에서 온 이방인이며 알 수 없는 섭리에 의해 이 병약한 육신에 깃들게 된 영혼임을 담담히 털어놓았다. 믿기 힘든 기이한 이야기가 방안을 무겁게 채웠다. 상상을 초월하는 충격적인 고백에 강원의 단단한 두 눈이 거세게 요동치며 걷잡을 수 없는 혼란스러움을 고스란히 드러내고 있었다. 무기나 요술을 믿지 않는 올곧은
무관이었으나 아내의 흔들림 없는 맑은 눈동자와 진실된 목소리는 거짓이라 의심할 수 없을 만큼 너무나도 애절했다. 도무지 현실이라고는 믿기지 않는 허무맹랑한 이야기 속에서도 그가 유일하게 깨달은 진실은 눈앞에 있는 이 신비로운 여인을 자신이 이미 목숨보다 더 깊이 은혜하고 있다는 사실뿐이었다. 그 벅찬 감정이 모든 의심을 무너뜨렸다. 숨막히는 기나긴 침묵이 흐른 뒤 강원은 투박하지만 한없이 따스한 두 팔을 벌려 파랗게 질린 채 떨고 있는 물레를 으스러지도록 꽉 품에 안았다. 그대가 천상의 선녀이든 이계의 낯선 홀령이든 나에게는 오직 내가 평생을 바쳐 지켜내기로 맹세한 단 하나의 고귀한 여인일 뿐이요. 그의 뜨겁고도 확고한 맹세가 귓가에 울려 퍼지자 물레는 오랜 세월 가슴속 깊이 묻어두었던 지독한 외로움과 두려움이 눈물과 함께 하염없이 쏟아져 내림을 느꼈다. 두 사람의 영혼이 진정으로 맞닿는 순간이었다. 물레의 흐느낌이 잦아들 때까지 강원은 그녀의 등을 다정하게 쓸어내리며 이 세상 그 어떤 사나운 풍파도 그녀를 다시는 상처 입히지 못하게 하겠다고 속으로 수백 번 거듭 다짐했다. 비로소 가로막혀 있던 투명하고 차가운 벽이 완전히 허물어지고 두 사람은 거짓이나 비밀 한 점 없는 투명한 영혼으로 온전히 서로를 껴안게 된 것이다. 미래라는 이질적인 시간의 굴레를 초월하여 맞닿은 두 사람의 지독하고 맹렬한 사랑 앞에서는 하늘이 정해놓은 거대한 운명조차도 어찌할 도리가 없어 보였다. 날이 밝아오고 방 안으로 환한 아침 햇살이 따스하게 쏟아져 내리자 두 사람의 얼굴에는 어젯밤의 깊은 혼란 대신 눈부신 평안과 흔들림 없는 굳건함만이 자리 잡고 있었다. 이제 물레에게 한양도성은 더 이상 살아남기 위해 처절하게 몸부림쳐야만 하는 낯설고 두려운 전장이 아니라 평생을 함께할 지아비와 함께 다스려 나갈 희망찬 터전이 되었다. 거대한 상단을 호령하는 여장부와 그녀의 곁을 그림자처럼 지키는 용맹한 무관의 전설적인 행보는 이제부터가 진정한 시작임을 세상은 아직 알지 못하고 있었다. 강원은 아내의 놀라운 재능이 하늘의 섭리를 거스르는 위험한 비술로 여겨져 무사람들의 질시나 핍박을 받지 않도록 더욱 철저하게 그녀의 든든한 방패막이가 되어주기로 속으로 맹세했다. 그는 은밀히 수하들을 풀어 상단 주변의 경계를 대폭 강화하고 도성 안팎에서 혹여나 물레에 기이한 재주를 두고 불온한 뒷말이 나오지 않도록 치밀하게 여론을 단속하고 통제했다. 남편의 세심하고 강인한 호의 덕분에 물레는 어떠한 두려움이나 제약 없이 자신의 원대한 꿈과 찬란한 미래의 지식을 조선 땅에 마음껏 펼쳐낼 수 있었다. 평화롭고 고요하던 강원의 저택에 어느 날 잿빛 먹구름처럼 불길하고 그림자 짙은 불청객이 예고도 없이 불쑥 찾아들었다. 그는 과거 강원의 부친 밑에서 권력을 탐하다 내쳐진 교활하고 탐욕스러운 동방이라는 자로 비열하고 음흉한 눈빛을 숨기지 않고 번뜩였다. 그는 낡고 빛바랜 목함을 강원의 안마루에 거칠게 내려놓으며 마치 먹잇감을 노리는 독사처럼 치명적이고 오만한 조소를 입가에 길게 흘렸다. 그 낡은 상자 안에는 강원이 평생을 바쳐 묻어두고자 했던 끔찍하고 아픈 과거의 비밀이 도끼 어린 칼날처럼 숨겨져 있었다. 동방이 오만한 손길로 꺼내어 흔드는 누렇게 바랜 서신에는 강원의 돌아가신 생모가 실은 멸망한 이전 왕조에 숨겨진 핏줄이라는 참담한 내용이 적혀 있었다. 영모의 잔당으로 몰려 구족이 멸문지화를 당할 수도 있는 참혹하고 끔찍한 진실 앞에서 강원의 굵은 핏대가 분노로 거칠게 솟구쳐 올랐다. 동방은 이 치명적인 증좌를 무기 삼아 강원이 가진 거대한 상단의 재물과 벼슬자리를 모두 내놓으라며 파렴치하고 비열한 협박을 서슴지 않았다. 무관의 단단한 주먹이 부서질 듯 꽉 쥐어졌으나 생모의 명예를 지키기 위해 당장 그의 목을 칠 수는 없었다. 거실 너머에서 흉흉한 기운을 감지한 물레가 차가운 눈빛을 빛내며 당당하고 꼿꼿한 걸음으로 사내들의 팽팽한 대치 속으로 걸어 들어왔다. 그녀는 남편을 짓누르는 어둡고 무거운 그림자의 실체를 단숨에 파악하고는 주저없이 동방이 내민 더러운 서신을 낚아채어 서늘하게 훑어보았다.
비천한 왈패 출신인 그가 이토록 엄청난 황실의 비밀 문건을 온전하게 손에 넣었을 리 만무하다는 예리한 직감이 그녀의 이성을 차갑게 일깨웠다. 물레는 오히려 가소롭다는 듯 비웃으며 시정잡배의 허술한 조작질에 결코 무너질 자신들이 아니라며 동방을 향해 맹렬하게 일갈했다. 뜻밖의 당찬 안주인의 기세에 흠칫 놀란 동방은 불그락 푸르락해진 흉측한 얼굴로 이를 거칠게 갈며 서둘러 저택을 빠져나갔다. 그는 며칠의 유예를 주겠노라며 앙칼진 저주를 퍼부었으나 도망치는 그의 뒷모습은 이미 오만함을 잃고 볼품없이 비루하게 흔들리고 있었다. 불청객이 사라진 후 강원은 깊은 참담함에 고개를 숙인 채 자신의 비극적인 핏줄이 아내에게 크나큰 화액을 불러올까 몹시 두려워하며 탄식했다. 그러나 물레는 남편의 거친 뺨을 따스하게 감싸쥐고는 어떠한 풍파가 닥쳐도 결코 물러서지 않고 진실을 밝혀내겠다고 굳게 맹세했다. 물레의 흔들림 없는 맹목적인 믿음과 지지에 큰 용기를 얻은 강원은 그날 밤 즉시 수하에 날랜 정보원들을 어둠 속으로 은밀히 풀어놓았다. 그는 동방이라는 자가 어떻게 황실의 은밀한 기록에 접근할 수 있었는지, 그 배후에 숨겨진 추악하고 거대한 정치적 흑막을 철저하게 캐내기 시작했다. 피비린내, 나는 전장에서 뼈가 굵은 무관의 직감은 이 얄팍한 협박 편지 뒤에 한양 도성을 쥐락펴락하려는 거물급 권신들의 탐욕스러운 음모가 도사리고 있음을 정확히 꿰뚫어 보았다. 더 이상 당하고만 있지 않겠다는 사내의 눈빛에는 무서운 살기가 서려 있었다. 상단의 막대한 재력과 거미줄처럼 촘촘한 정보망을 쥐고 있던 물레 역시 결코 남편의 뒤에 숨어 수동적으로 기다리기만 하는 여인이 아니었다. 그녀는 도성 내 최고급 기방과 찻집을 출입하는 귀부인들의 입을 통해 권력자들의 은밀한 자금 흐름과 동방의 수상쩍은 동선을 예리하게 추적해 나갔다. 미래의 지식을 바탕으로 장부의 위조된 흐름을 정확하게 짚어내는 그녀의 무서운 통찰력 앞에서는 아무리 은밀하게 숨겨진 부정부패의 꼴이라도 결국 허무하게 드러날 수밖에 없었다. 두 부부의 치밀하고도 입체적인 반격의 그물이 적들의 숨통을 조용히 조여가기 시작했다. 끈질긴 추적 끝에 강원과 물레는 마침내 동방이 들고 온 그 저주받은 서신이 사실은 영모의 누명을 씌우기 위해 교묘하게 조작된 가짜라는 확실한 증좌를 찾아냈다. 돌아가신 어머니는 몰락한 왕조의 후손이 아니라 오히려 그들을 토벌하는 과정에서 억울하게 희생된 충신의 고귀하고 맑은 핏줄이었음이 찬란하게 밝혀진 것이다. 평생을 짓누르던 참혹한 출생의 굴레가 비로소 시원하게 벗겨지자 강원은 뜨거운 눈물을 흘리며 짐승 같은 거친 포효를 토해냈다. 이제 남은 것은 그 가증스러운 거짓으로 가문을 기만한 악당들의 숨통을 무자비하게 끊어내는 일뿐이었다. 어둠이 짙게 깔린 한양 도성의 밤하늘 아래 강원은 시퍼렇게 날이 선 장검을 거칠게 뽑아들고 결연한 눈빛으로 칼날을 차갑게 닦아내고 있었다. 곁에서 그를 지켜보는 물레 역시 화려한 비단옷 속에 차가운 비수를 품은 채 남편과 함께 다가올 잔혹하고 피비린내 나는 폭풍우를 기꺼이 맞이할 준비를 끝마쳤다. 동방과 그 배후의 부패한 세력들은 자신들이 건드린 사내가 단순한 무관이 아니라 한 마리 굶주린 맹수임을 아직 깨닫지 못하고 있었다. 빛빛으로 붉게 물들 내일의 치열하고 끔찍한 조회를 예고하며 부부의 저택에는 서늘하고 묵직한 전운이 감돌고 있었다. 결전의 날이 밝아오자 한양 도성에는 폭풍전야에 서늘하고 무거운 정막이 짙게 깔려 있었다. 강원과 물레는 그동안 목숨을 걸고 은밀하게 수집해온 동방 일당의 극악무도한 참칭과 거대한 횡령의 증좌들을 단단히 묶어 품에 품었다. 부패한 권신들이 조정의 권력을 등에 업고 백성들의 고열을 쥐어짜며 나라의 근간을 뒤흔든 치명적인 죄상들이 그 장부 안에 낱낱이 기록되어 있었다. 두 사람은 결연하게 시선을 교환하며 이제 썩어빠진 적들의 숨통을 완벽하게 끊어낼 때가 이르렀음을 직감했다. 엄숙하고 위압적인 기운이 감도는 편전 안으로 붉은 관복을 갖춰 입은 강원이 크고
당당한 걸음으로 들어섰다. 용상에 앉은 군왕의 차갑고 예리한 시선 아래 조정 대신들은 숨을 죽였고 동방의 배후 세력들은 여전히 교만하고 음흉한 미소를 지으며 무관을 비웃고 있었다. 그들은 자신들이 꾸며낸 거짓 서신이 강원의 숨통을 완전히 끊어놓았을 것이라 굳게 믿으며 어리석은 승리감에 도취되어 있었다. 하지만 강원의 거친 얼굴에 번뜩이는 무서운 살기와 태산 같은 위험은 결코 패배자의 비루한 모습이 아니었다. 강원은 주상전하 앞에 무릎을 꿇고 품속에서 무거운 함을 꺼내어 바닥에 거칠게 내려놓으며 우렁차고 결연한 목소리로 고했다. 그가 바친 것은 조작된 황실 서신이 아니라 벼슬아치들이 오랜 세월 오랑캐와 은밀히 내통하며 군수물자를 빼돌린 끔찍한 반역의 증좌들이었다. 낱낱이 드러나는 흉악하고 파렴치한 죄상들 앞에 방금 전까지 오만하게 비웃던 대신들의 얼굴은 순식간에 시체처럼 하얗게 질려버렸다. 강원의 입술에서 터져나오는 분노, 어린 고발은 편전의 차가운 바닥을 울리며 부패한 자들의 심장을 무자비하게 꿰뚫었다. 명백하고 참혹한 증거들을 확인한 군왕의 두 눈에서는 매서운 분노의 불길이 거세게 치솟아 올랐다. 천지를 진동시키는 불호령과 함께 육중한 편전의 문이 열리며 시퍼런 칼날을 번뜩이는 굳센 금군들이 폭풍처럼 쏟아져 들어왔다. 영모의 수계로 지목된 권신들과 그 하수인 동방은 엎드려 살려달라 추하게 발버둥쳤으나 거친 포승줄에 무참하게 묶인 채 형장으로 무자비하게 끌려나갔다. 그들의 더럽고 교활한 탐욕이 마침내 하늘의 무서운 그물에 걸려들어 가장 처참하고 비극적인 파멸을 맞이하는 통쾌하고 서늘한 순간이었다. 같은 시각 궁궐 밖 운종가에서도 물레의 예리하고 차가운 반격이 무서운 기세로 휘몰아치고 있었다. 그녀는 상단의 막강한 재력과 은밀한 정보망을 총동원하여 동방 세력과 결탁해 폭리를 취하던 악덕 상인들의 자금줄을 완벽하게 틀어막고 철저하게 붕괴시켰다. 썩어빠진 상단들이 하루아침에 무너져 내리며 거리로 나앉는 모습을 지켜보며 도성의 백성들은 비로소 묵은 체증이 씻겨 내려가는 듯한 열렬한 환호를 보냈다. 지략과 담력으로 무장한 여장부의 무서운 칼춤 앞에서는 도성의 그 어떤 거상도 감히 고개를 쳐들지 못했다. 반역의 거대한 뿌리를 단숨에 뽑아낸 강원의 눈부신 공로에 군왕은 크나큰 감복을 표하며 그에게 종이품의 높은 벼슬과 화려한 상을 내렸다. 평생을 비천한 핏줄과 흉측한 상은이라 조롱받던 사내는 이제 한양 도성에서 가장 굳건하고 막강한 왕의 방패이자 백성들의 영웅으로 우뚝 서게 되었다. 그의 얼굴에 새겨진 거친 흉터는 더 이상 가려야 할 수치가 아니라 불의에 타협하지 않는 강직하고 충성스러운 맹수의 고귀하고도 늠름한 훈장으로 천하에 찬란하게 빛을 발하고 있었다. 붉은 석양이 장엄하게 내려앉는 저택의 너른 마당으로 금이 환영한 강원이 묵직하고 당당한 걸음으로 들어섰다. 험난하고 잔혹했던 폭풍우를 완벽하게 이겨내고 돌아온 지아비를 향해 물레는 세상에서 가장 맑고 눈부신 미소를 지으며 다가가 그의 너른 품에 안겼다. 두 사람은 굳이 화려한 말로 치장하지 않아도 서로의 심장 박동만으로 그간의 깊은 시련과 뜨거운 승리의 환희를 온전히 나누고 있었다. 하늘의 거대한 운명조차 꺾어버린 이 부부의 굳건하고 거침없는 앞길을 가로막을 자는 이제 조선 천지에 아무도 없었다. 척박하고 매서운 유배지의 끔찍한 추위와 배고픔 속에서 모진 목숨을 연명하던 숙천의 가슴 속에는 오직 물레를 향한 맹렬하고 끔찍한 증오심만이 시뻘겋게 타오르고 있었다. 한때 한양 도성에서 가장 빛나고 고귀한 여인으로 칭송받아야 할 자신의 찬란했던 운명을 그 천박하고 요망한 계집이 송두리째 훔쳐갔다는 지독한 원망이 그녀의 이성을 완전히 마비시켰다. 감시가 소홀해진 틈을 타 피투성이가 된 맨발로 야반도주를 감행한 그녀는 짐속시처럼 산을 넘고 물을 건너 마침내 번화한 한양 도성의 어두운 뒷골목으로 스며들며 복수의 칼날을 갈았다. 낡고 더러운 누더기 차림으로 얼굴을 흉측하게 가린 숙천은
과거 제일미 상단의 눈부신 기세에 밀려 거리로 나앉은 앙심품은 상인들을 은밀하고 교활하게 찾아다녔다. 그녀는 달콤하고 파렴치한 거짓말로 그들의 어리석은 분노를 부추기고 상단의 핵심 창고에 보관된 귀한 식재료에 치명적인 독약을 몰래 타넣으라는 끔찍한 음모를 속삭였다. 무고한 도성 백성들을 잔혹하게 몰살시키고 그 모든 끔찍한 죄악을 물레의 탓으로 돌려 그녀를 끔찍한 형장으로 끌고 가겠다는 악랄하고 소름 돋는 독부의 계획이 어둠 속에서 조용히 필리를 틀고 있었다. 그러나 숱한 위기를 뛰어넘어 거대한 상단의 우두머리로 군림하고 있는 물레의 예리하고 차가운 직감을 얕본 것은 숙천의 가장 크고 뼈아픈 패착이었다. 도성 바닥을 거미줄처럼 촘촘하게 장악하고 있던 물레의 뛰어난 정보원들은 최근 앙심을 품은 늙은 상인들 주변에 수상하고 음흉한 거지 여인이 맴돌고 있다는 불길한 사실을 지체 없이 보고했다. 물레는 서늘하게 가라앉은 눈빛으로 첩보를 분석하며 자신을 질기게 물고 늘어지던 과거의 지독한 망령이 또다시 살육의 춤을 추기 위해 도성으로 스며들었음을 본능적으로 정확하게 꿰뚫어 보았다. 소식을 전해 들은 강원의 단단하고 거친 얼굴에는 감히 자신의 소중한 아내를 해치려는 짐승만도 못한 무리들을 향한 맹렬하고 끔찍한 살기가 무섭게 번뜩였다. 당장이라도 금군을 이끌고 뒷골목을 샅샅이 뒤져 요망한 계집의 목을 베어버리겠다며 검자루를 거칠게 쥐었으나 물레가 그의 크고 투박한 손을 부드럽게 감싸주며 만류했다. 그녀는 어설프게 독사를 건드려 숨어버리게 만들기보다는 창고의 경계를 일부러 허술하게 풀어 적들이 끔찍한 덧단으로 제 발로 걸어 들어오게 만드는 차갑고 완벽한 역포위망을 조용히 치밀하게 제안했다. 짙은 어둠이 무겁게 내려앉아 달빛조차 자취를 감춘 칠흑 같은 밤, 흉측한 복면을 쓴 숙천과 매수된 왈패들이 제일미 상단의 비밀, 창고 담장을 은밀하고 민첩하게 넘어 들어왔다. 그토록 철통 같던 호위가 비어있는 것을 확인한 숙천은 자신의 교활하고 치명적인 복수가 드디어 성공했다는 어리석은 착각에 빠져 입가에 기괴하고 섬뜩한 조소를 가득 흘렸다. 그녀는 떨리는 마른 손으로 치명적인 독약이 든 비단 주머니를 거칠게 풀어헤치며 도성 백성들이 먹게 될 수북한 밀가루 포대 위로 끔찍한 가루를 거침없이 쏟아부으려 흉악한 손을 뻗었다. 그 찰나의 끔찍한 순간 사방에서 수십 개의 붉은 횃불이 일제히 불타오르며 어둠에 잠겼던 넓은 창고 마당을 한낮처럼 눈부시고 환하게 밝혀내었다. 횃불의 맹렬한 불길 사이로 시퍼렇게 날이 선 장검을 든 강원이 마치 지옥에서 걸어 나온 참혹한 야차처럼 무시무시한 살기를 뿜어내며 묵직한 발걸음으로 걸어 나왔다. 완전히 포위당했다는 사실을 깨달은 왈패들은 혼비백산하여 무기를 버리고 땅바닥에 납작 엎드렸고 독약을 들고 서 있던 숙천은 경악과 공포에 질려 파랗게 굳은 채 아무런 반항조차 하지 못하고 멍하니 얼어붙고 말았다. 무장한 금군들의 삼엄한 호위를 받으며 당당하고 기품 있는 비단옷 차림의 물레가 남편의 든든한 등 뒤에서 서늘하고도 고요한 걸음으로 천천히 모습을 드러냈다. 거지나 다름없는 비루하고 흉측한 자신의 꼴과 너무도 대비되는 물레의 눈부시고 고귀한 자태를 마주한 숙천은 피를 토하는 듯한 절규와 함께 지독한 저주를 미친 듯이 퍼부었다. 그녀는 자신이 누려야 할 빛나는 천명과 부귀영화를 요망하게 도둑맞았다며 악을 썼지만 물레는 흔들림 없는 차갑고 매서운 눈빛으로 하늘이 내린 운명 따위는 애초에 존재하지 않으며 모든 파멸은 내 어리석은 탐욕이 자초한 것이라 냉정하게 일갈했다. 물레의 차갑고도 단호한 판결 같은 외침이 창고마당에 울려 퍼지자 미친 듯이 발악하던 숙천의 두 눈동자에서 마침내 마지막 남은 한 줌의 생기마저 허무하게 완전히 증발해 버렸다. 관아로 끌려가 목이 잘리는 치욕스럽고 참혹한 최후를 맞이하느니 차라리 자신의 손으로 모든 것을 끝내겠다는 도끼 어린 결심이 그녀의 핏발선 눈을
번뜩이게 만들었다. 찰나의 순간 숙처는 군졸들이 미처 제지할 틈도 없이 손에 쥐고 있던 맹독을 자신의 입안으로 거칠게 털어넣었고 이내 검붉은 피를 한 움큼 토해내며 싸늘하고 비참한 주검으로 바닥에 나뒹굴고 말았다. 원래의 운명대로라면 이 세상의 찬란한 빛과 영광을 홀로 독차지해야만 했던 주인공의 비참하고 허망한 최후를 묵묵히 내려다보며 물레는 묘한 해방감과 서늘한 탄식을 동시에 느꼈다. 자신을 추참하려 했던 기이한 소설 속의 잔혹한 인과율과 정해진 파멸의 족쇄는 이제 남김없이 산산조각이나 바람 속으로 완벽하게 흩어져 버렸다. 강원은 말없이 자신의 따스하고 커다란 겉옷을 벗어 밤바람에 차가워진 물레의 어깨를 포근하게 감싸 안았고 그녀는 지아비의 단단한 품에 의지하여 피비린내 나는 그 잔혹한 밤에 흔적을 영원히 등지고 찬란한 내일을 향해 걸음을 옮겼다. 잔혹했던 피바람이 한양 도성을 휩쓸고 지나간 후 강원의 저택에는 마침내 평화롭고 고요한 봄볕이 따사롭게 내려앉았다. 기나긴 인고의 시간을 견뎌낸 물레의 뱃속에서는 두 사람의 견고한 사랑을 증명하듯 새 생명이 힘차게 태동하고 있었다. 온 집안 하인들이 숨을 죽이고 안방에서 들려오는 가녀린 신음소리에 귀를 기울였고 마루를 서성이는 강원의 거친 얼굴에는 전장에서도 보이지 않던 지독한 초조함과 깊은 두려움이 가득했다. 이윽고 세상을 다 얻은 듯한 맑고 우렁찬 아기의 첫 울음소리가 봄하늘을 가르며 찬란하게 울려 퍼졌다. 핏덩이처럼 작고 경이로운 붉은 생명을 조심스럽게 품에 안은 강원의 투박하고 억센 두 손이 형편없이 바들바들 떨리고 있었다. 험난하고 잔혹한 무관의 삶 속에서 이토록 순결하고 아름다운 핏줄을 얻게 될 줄은 꿈에도 상상하지 못했기에 그의 흉터난 뺨 위로 뜨거운 감격의 눈물이 하염없이 흘러내렸다. 그러나 기쁨도 잠시 극심한 상고를 겪은 물레가 하얗게 질린 얼굴로 까무스름하게 깊은 의식을 잃고 깨어나지 못하자 집안은 순식간에 차가운 적막과 무서운 공포에 휩싸였다. 강원은 아기를 어미의 품에 누이고는 피가 나도록 입술을 깨물며 신령에게 맹렬히 기도했다. 육신의 끔찍한 고통이 아득하게 멀어지는 깊고 어두운 무의식의 심연 속에서 물레의 영혼은 몽환적이고 안개가 자욱한 낯선 강가에 홀로 덩그러니 서 있었다. 어디선가 구슬프고도 아련한 물새 우는 소리가 들려오고 짙은 안개 너머로 창백하고 갸름한 얼굴을 한 낯선 여인의 희미한 그림자가 천천히 다가오고 있었다. 그녀는 바로 이 병약한 육신의 본래 주인이자 억울하게 죽음을 맞이할 뻔했던 가엾은 진짜 물레의 애처롭고 가련한 영혼이었다. 두 개의 다른 시간을 살아가던 운명의 영혼들이 비로소 생과 사의 아득한 경계에서 경이롭게 마주친 것이다. 원래의 물레는 원망이나 분노 대신 호수처럼 맑고 고요한 눈빛으로 이계에서 온 낯선 영혼을 한참 동안 따스하게 응시하며 부드러운 미소를 지었다. 가련하고 비참했던 나의 삶을 딛고 일어나 이토록 눈부시고 찬란하게 새로운 세상을 개척해 주어 참으로 깊이 감사하옵니다. 그녀의 가녀린 목소리는 봄바람처럼 평온했고 더 이상 과거의 억울한 죽음에 얽매이지 않는 초월적인 평안과 완전한 자유로움이 고스란히 묻어났다. 지금의 물레는 벅차오르는 미안함과 깊은 안도감에 하염없이 눈물을 흘리며 그녀의 투명하고 차가운 두 손을 굳게 맞잡았다. 그대가 험난한 세상에 남겨두고 간 소중한 사람들과 남은 생에는 내가 목숨을 다해 지키고 찬란하게 꽃 피울 테니 이제 부디 평안히 쉬시어라. 굳건한 맹세와 진심 어린 위로가 허공을 맴돌자 본래 물레의 영혼은 햇살을 머금은 이슬처럼 눈부시게 반짝이더니 이내 아름다운 한 마리 나비가 되어 아득한 하늘 위로 훨훨 날아올랐다. 오랫동안 육신을 맴돌던 미세한 어긋남과 서늘한 부채감마저 그 영롱한 날갯짓과 함께 허공으로 완벽하게 흩어져 사라졌다. 비로소
이계의 혼령은 이 육신과 시대의 진정한 주인으로 온전히 뿌리를 내리게 된 것이다. 눈꺼풀을 짓누르던 무거운 천근의 어둠이 기적처럼 걷히고 물레가 힘겹게 다시 눈을 떴을 때 가장 먼저 시야에 들어온 것은 붉게 충혈된 강원의 애처로운 눈동자였다. 며칠 밤낮을 뜬 눈으로 지새운 듯 수척해진 짐승 같은 무관은 아내의 맑은 눈망울이 다시 빛을 발하자 짐승처럼 헐떡이며 굵은 눈물을 왈칵 쏟아냈다. 물레는 뼈마디가 하얗게 드러나도록 자신의 손을 꽉 쥐고 있는 남편의 거칠고 커다란 뺨을 가만히 어루만지며 세상에서 가장 포근하고 다정한 미소를 활짝 지어 보였다. 죽음의 문턱을 넘고 돌아온 두 사람의 깊은 애정은 그 어느 때보다도 찬란했다. 강원은 품속에서 새근새근 곤히 잠든 작고 어여쁜 딸아이를 조심스럽게 안아들어 벅찬 감동으로 얼룩진 물레의 너른 품에 가만히 뉘어주었다. 아이의 보드라운 뺨에서 풍기는 달콤한 전내음과 남편의 듬직하고 거대한 온기가 병상에 지친 물레의 심장을 벅찬 생명력으로 거세게 고동치게 만들었다. 강원은 이 작고 경이로운 핏줄이 어떠한 풍파에도 흔들리지 않고 세상의 따스함을 머금고 자라나길 바라는 간절한 마음을 담아 오나라는 예쁘고 고귀한 이름을 조용히 지어주었다. 한양 도성에서 가장 굳건한 무관과 가장 지혜로운 거상의 눈부신 보물이 탄생한 것이다. 세월은 강물처럼 유유히 흘러 어느덧 운종가의 제일미 상단은 조선 팔도를 넘어 바다 건너 이국 땅까지 그 막대한 명성과 부를 찬란하게 떨치고 있었다. 물레의 탁월하고 비상한 안목으로 세워진 거대한 상업 제국은 수많은 백성들에게 풍요로운 삶의 터전을 넉넉하게 제공하며 세상의 존경과 찬사를 한 몸에 받았다. 강원은 여전히 올곧고 강직한 성품으로 주상전하의 두터운 신임을 받으며 조정의 가장 단단하고 위엄 있는 기둥으로서 그 이름을 청사에 명예롭게 남기고 있었다. 부부의 굳건한 결속은 숱한 시련을 걸음삼아 더욱 깊고 무성한 거목으로 찬란하게 성장했다. 붉은 노을이 한양도성의 기와지붕 위로 장엄하고도 낭만적인 금빛 가루를 뿌리며 저물어가는 늦은 오후, 부부는 고즈넉한 후원의 넓은 정자에 나란히 앉아 있었다. 정원 한가운데에서는 어느새 훌쩍 자라 어여쁜 자태를 뽐내는 오나가 나비를 쫓으며 은쟁반의 옥굿을 굴러가듯 맑고 청아한 웃음소리를 터뜨리고 있었다. 그 평화롭고 눈부신 광경을 묵묵히 바라보던 강원은 물레의 어깨를 크고 다정한 팔로 감싸 안으며 이 생에서 가장 달콤하고 벅찬 감사의 한숨을 길게 내쉬었다. 그들의 얼굴에는 더 이상 끔찍했던 과거의 상흔이나 불안한 그림자는 찾아볼 수 없었다. 낯선 이계에서 눈을 떠 당신을 처음 만났던 그 춥고 매섭던 강가의 바람을 소녀는 영원히 잊지 못할 것이옵니다. 물레의 고백에 강원은 그녀의 이마에 깊고 따스한 입맞춤을 남기며 그 어떤 기적보다 당신이 내게 와준 것이 가장 위대한 축복이라 다정하게 속삭였다. 흉터난 무관과 이계에서 온 지혜로운 여장부의 기이하고도 맹렬했던 사랑 이야기는 시대를 뛰어넘어 아름다운 전설처럼 굳건하게 완성되었다. 고요하게 내려앉는 저녁 노래 붉은 빛이 영원히 깨지지 않을 두 사람의 완벽하고 찬란한 행복을 눈부시게 비추며 그렇게 영원토록 부드럽게 감싸 안고 있었다.